أبدا على حبيبك خير الخلق كلهم. أستغفر الله، إن الله غفور رحيم. أستغفر الله العظيم الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك، وأنا على عهدك ووعدك ما استطعت، أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي، فاغفر لي فإنه لا يغفر الذنوب إلا أنت. সব বউক্কা, দোয়া বাদে শিন্নি আছে মনে হয়, আছে না? শিন্নি আছে। তো আপনারা না বইলে শিন্নি দিবা কিলা না? শিন্নি তো, اللهم آمين. الحمد لله رب العالمين، والعاقبة الحسنى للمتقين، والصلاة والسلام على سيد المرسلين محمد صلى الله عليه وسلم وعلى آله وصحبه وأهل بيته ومن تبعه إلى يوم الدين أجمعين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, এই মজলিস খানরে তুমি আউয়াল থাকি আখের পর্যন্ত কবুল আর মঞ্জুর ফরমাও। আল্লাহ, এই মজলিস থাকি কুনু চাইলে খালি হাতে ফিরত দিও না। আল্লাহ, আমরার জিন্দেগির তামাম গুনাহ খাতারে মাফ ফরমাও। খাস করি আমরার প্রত্যেকর মায়ের মাই বাপরে মাফ ফরমাও। আমরার দাদা দাদি, নানা নানি, খেশ আকারিব, আত্মীয় স্বজন তামামরে মাফ করি দেও। ইয়া আল্লাহ, তুমার বন্দা মাস্টার ময়না মিয়া সাবরে মাফ ফরমাও, গরিকে রহমত নাজিল ফরমাও। ইয়া আল্লাহ, জনাব রাজা মিয়া সাবর পক্ষ থাকি শিন্নি দেওয়া অইছে, তান আম্মার রুহের মাগফিরাতর লাগি খাস করি তুমার বান্দিরে মাফ করি দেও। ইয়া আল্লাহ, এই মাহফিলো তুমার বান্দা বান্দি অকলে সদকা করছইন, যে যেলা যত পারছইন সদকা করছইন। আল্লাহ, তামামর সদকাতরে কবুল ফরমাও। সদকার উসিলায় জিন্দা মুর্দারে মাফ ফরমাও, নেক মাকাসিদ অকল পূরণ করি দেও আল্লাহ, মুশকিলাতরে আসান করি দেও, আসমানি জমিনি হর কিসিমর বালা মুসাইব থাকি তামামরে হেফাজত ফরমাও। আল্লাহ, যত ভাই অকলে মান্নত করছইন আদায় করার তৌফিক দিও। আল্লাহ, এই মাদ্রাসা খানরে কবুল ফরমাও। মাদ্রাসার যত জরুরিয়াত আছে গাইবি খাজানার থাকি পূরণ করি দিও। মাদ্রাসার ছাত্র শিক্ষক এলাকাবাসী তামামরে কবুল ফরমাও। আল্লাহ, এই মাদ্রাসারে দিন দিন তরক্কি এনায়েত ফরমাও। ইয়া আল্লাহ, এই পুরান মাদ্রাসা অনেক পুরাতন মাদ্রাসা মৌলা। আল্লাহ, অনেক মানুষ এই মাদ্রাসার খেদমত করি করি কবরর বাসিন্দা অইগেছে। আল্লাহ, তামামরে মাফ করি দেও। যারারে মাফ করি দিছো মৌলা, তারার দরজাতরে বুলন্দ ফরমাও। আল্লাহ, আমরার মাঝে যত বেমারি অকল আছইন, তামামরে শিফা আজিলা কামিলা দাইমা নসিব ফরমাও। আল্লাহ, জানি না কার অন্তরো কুন আগুন দাউ দাউ করি জ্বলে, প্রত্যেকের মনের আগুনরে নিভাই দিও। আল্লাহ, আমরার গুনার কারণে আমরারে কুনু জালিমর হাওলা কইরো না। আল্লাহ, আমরার দুশমন অকলরে ধ্বংস করি দিও, জালিম অকলরে ধ্বংস করি দিও। আল্লাহ, আমরা যেন জালিম না অই, মজলুম না অই, মৌলা। ইয়া আল্লাহ, আমরার গুনার কারণে কুনু জালিমরে আমরার উপরে মুসল্লত করি দিও না। اللهم لا تسلط علينا جبارا عنيدا ولا شيطانا مريدا ولا إنسانا حسودا. আল্লাহ, আমরারে আওলাদ দিছো, আওলাদে হাসানা বানাই দিও। মরার পরে নেকি দি ইয়াদগার হিসাবে জমিনো বাকি রাখিও। আল্লাহ, ছোট ছোট বাইচ্চাইন্তে মা বাবার লাগি সদকা লইয়া আয় রে বাবা, দাদা দাদির লাগি সদকা লইয়া আয় রে বাবা মৌলা। আমরার মরার বাদে মৌলা আমরার লাগি সদকা দেনেওয়ালা অকল দুনিয়াত বাকি রাখিও। আমরার লাগি দোয়া করানেওয়ালা অকল দুনিয়াত বাকি রাখিও। আমরার লাগি দোয়া করনেওয়ালা অকল তুমি কিয়ামত পর্যন্ত বাকি রাখিও। ইয়া আল্লাহ, আমরার আসাতেজায়ে কেরাম অকলরে মাফ করি দিও, তারার দরজাতে বুলন্দ করি দিও। যারা জীবিত আছইন, নেক হায়াত দরাজ করি দিও। আমরার পীর মুর্শিদ ফুলতলি সাহেবর দরজাতে বুলন্দ করি দিও। ইয়া আল্লাহ, তুমার ওলির রুহানি ফয়েজি তামামরে ফয়েজিয়াব করি দিও আল্লাহ। বড় সাব কিবলার নেক হায়াত দরাজ করি দিও, খেদমত করো। সাহেবজাদা অকলর খেদমত করো। আল্লাহ, এই সিলসিলার বুজুর্গানে দ্বীন অকলর তামামর দরজাতে বুলন্দ ফরমাও। খাস করি বড় মুহাদ্দিস সাব হুজুরর দরজাতে বুলন্দ ফরমাও। আল্লাহ, তুমার ওলির রুহানি ফয়েজি তামামরে ফয়েজিয়াব করি দিও। আল্লাহ, শাহজালাল হযরতে মুর্শিদ 360 আউলিয়ার দরজাতে বুলন্দ। বড় পীর আব্দুল কাদির জিলানী, খাজা মঈনুদ্দিন চিশতির দরজাতে বুলন্দ। তামাম আউলিয়া কেরামর দরজাতে বুলন্দ। আমরা যত মানষে হাত উঠাইছি মৌলা, তামামরে তুমার বাড়ি, তুমার হাবিবর বাড়ির মেহমান বানাইও। যারার জিয়ারত নসিব অইছে, বারবার জিয়ারত নসিব করি দিও। তুমার হাবিবর দিদার খান নসিব না করাইয়া আমরারে কবর দেশো নিও না। কুনু মানুষর ঋণ রাখিয়া আমরারে কবর দেশো নিও না। হালাল রুজির দরওয়াজারে আমরার লাগি কুশাদা করি দিও। হারাম থাকি বাঁচিয়া থাকার তৌফিক দিও। ইয়া আল্লাহ, বিদেশ বাড়ি ভাই বেরাদর আত্মীয় স্বজন সন্তান সন্ততি সহি সালামতে রাখ। আমরার বাচ্চা কাচ্চা অকল বিদেশর জমিনো আছইন, মৌলা তুমি হেফাজত করিও, তুমার কুদরত থাকি হেফাজত করিও। আল্লাহ, মুশকিলাতো থাকলে আসান করি দিও। আল্লাহ, দীর্ঘদিন বাচ্চাইন বিদেশ বাড়ি, মা বাপর অন্তর দাউ দাউ করি জ্বলের। আমরার বাচ্চাইন্তরে আল্লাহ তুমার কুদরতর হাওলা করি দিছি, হেফাজত করিও। কত দায় দুশমন অকল আছে, আল্লাহ তুমি হেফাজত করিও। জিন ইনসানর শরারত থাকি হেফাজত করিও। অনেক ছোট ছোট বাচ্চাইন অকল হারাই গেছে, পত্রিকাত দেখা যায়, ফেসবুকো দেখা যায়। কত মায়ের কুল খালি অইছে, বাপর কুল খালি অইছে। আল্লাহ, এরারে আল্লাহ সহি সালামতে মা বাপর কুলো ফিরাই দিও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, মৌলা, আমরারে দুনিয়াত যতদিন বাকি রাখো, মকবুল গুলামি নসিব করি। কত মানুষ ওয়াজো আইলে এরারে আর পাওয়া যায় না রে মৌলা। এক ওয়াজো আইলে আরক ওয়াজ থাকি, আরক ওয়াজো আইলে অনেক মানুষ বিদায় নিরার। আল্লাহ, সকলরে মাফ করি দিও, সকলরে মাফ করি দিও মৌলা। আল্লাহ, এই আতরাফর কত মানুষ অকল আছে, কবরর বাসিন্দা অই গেছইন, তামামরে মাফ করি দিও। আল্লাহ, খাস করি মাস্টার ময়না মিয়া সাবরে মাফ করি দিও। কত খেদমত করি গেছইন মাদ্রাসার লাগি, আল্লাহ তুমি মাফ। এর উসিলায় তুমার বন্দারে মাফ করি দিও। বন্দা হিসেবে কত খাতা কসুর আছে, সব মাফ করি দিও আল্লাহ। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. ইয়া আল্লাহ, আল্লাহ, আমরারে ইজ্জতর জীবন নসিব করিও। আমরার জান মাল ইজ্জত সম্মানরে তুমি হেফাজত করিও, ইয়া আল্লাহ। আল্লাহ, এই বাংলাদেশ খানরে তুমি হেফাজত করিও। ইয়া আল্লাহ, আমরারে আর কুনু জালিমর হাওলা করিও না, ইয়া আল্লাহ। ইয়া আল্লাহ, এই দেশ খান কত শহীদর রক্তের বিনিময়ে অর্জিত অইছে রে মাওলা। আল্লাহ, এই দেশ খানর প্রতি তুমি খাস রহমত নাজিল করো মাওলা। বাংলাদেশর সকল নাগরিক অকলরে হেফাজত করো, ইয়া আল্লাহ। দেশি শত্রু, বিদেশি শত্রু, ষড়যন্ত্র থাকি এই দেশ খানরে তুমি হেফাজত করিও মাবুদ। আল্লাহ, আল্লাহ, আমরারে তুমি কুনু দুশমনর হাওলা কইরো না, ইয়া আল্লাহ। আল্লাহ, কাফির মুশরিক অকলর হাওলা কইরো না, ইয়া আল্লাহ। খাস করি ফিলিস্তিনের মজলুম মুসলমান অকলরে সাহায্য করিও। আমিন। বিশ্বের নির্যাতিত মুসলমান অকলরে তুমি সাহায্য করিও। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. আল্লাহ, ইহুদি খ্রিস্টান গোষ্ঠীরে, মুশরিক গোষ্ঠীরে তুমি ধ্বংস করি।